우리 집 윗집은 애가 셋인데 시간을 안 가리고 엄청 뛰어댕겨. 몇 번 가서 말해도 예예만 하고 바뀌는 건 없어서 참다 누나가 빡친 얼굴로 해결한다고 하고 올라감. 그리고는 30분 정도 지나서 평온한 얼굴로 내려와서는 해결했다고 말하는데 그 이후 며칠 지났는데도 없지는 않지만 엄청 조용해짐. 야식 먹으면서 누나한테 진지하게 물어봄. 뭐라고 했길래 조용해진 거야? 근데 이 도라이년이 뭐라 했냐면 내 동생 조현병 환자인데 윗집에서 뛰는 소음 듣고 자꾸 오락가락한다. 제발 부탁드려요. 저도 지금 내 동생이 너무 무서워서요. 크크크크크 졸지에 미친 조현병 환자 돼버림. 나 엘베 탔는데 어째서인지 사람들이 같이 안 타려고 하는 것 같더라.